বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788। আফ্রিকার বেলাল হাবশি জান্নাতের টিকেট পাই, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। ইয়ামনের ওয়াজ করনি নবীর জুব্বা পাই, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। বারেত্তুন আইয়েরে বেহেস্ত লই যারগই, ঘরর গুন দোজখত যারগই, একমাত্র আঁর রহমতুন নবীরে ন চিননির কারণে। ঠিক না, না? অ বাজান, ফরা ফরিবো না? নামাজ ফরা ফরিবো না? বাস। আল্লায় আশেকে রসুল বানক। আঁরারে মোমেন হিসাবে কবুল গরক। অ বাজান, তইলে আবু বকর সিদ্দিক, তইলে নিজের সম্বল ইয়ানও দি ফেলাইয়ে। হঅ না? আইয়ন, আহা, কেন গরিবো? আঁর রসুল হদ্দে, আবু বকর সিদ্দিক, আঁই এক্কানা হিজরত গরিগম, আল্লায় আঁরে হইয়ে। আঁর নবী হদ্দে, চিন্তা ন গরিবা আবু বকর সিদ্দিক, আঁই তোঁয়ার মহব্বতে আজীবন দিন হাডাই ফেলাইয়ুম। তইলে মহব্বত যেইল্লা দেহাইয়ে, আঁর নবীও মহব্বত এইল্লা তেঁইরে দেহাইয়ে। না ন দেহায়? আর এক্কিনি জোরে হন না। দেহায় না ন দেহায়? আহা। আইয়ন, হত মহব্বত দেহাইয়ে। ও রসুল, অনর কদম এগুন তো আরবর জবিনর কাফের অলেও চিনিবো, মোমেন অলেও চিনিবো। কারণ অনে যিন্দি কদম লাগান, ফাত্তরত লাইলে ফাত্তর গলি যারগই। আর মাডিত লাইলে, বালুত লাইলে ইয়াখরুজু নূর। ইন্দিত্তুন আতইয়াবু মির রিহিল মিসকি। অনর কদমর ইন্দিত্তুন তো মেশকে আম্বরর খুশবু বার অর। ঠিক না, না? এহন কেন গরিবো? ও রসুল, অনরে লই কেনে যাইয়ুম? আঁর নবী হদ্দে, চিন্তা গরা ফইত্তো ন, কিভাবে যা ফরে ব্যবস্থা আছে। কাফের অলে বলে এই টাইমর মইধ্যে 14 তারিখে চান আছিল। একজন একজন লাগি থিয়াই আঁর নবীরে জানে মারি ফেলাই ফেলে। মানে উগ্গুয়া লই উগ্গুয়া লাগি থিয়াই নবী যেন আঁরার এত্তুন যাই ন ফারে মতো। আল্লার মাহবুব নবী হযরত আলীরে ডাক দিল, আলী, ইক্কা আইয়ো, ইক্কা আইয়ো। আঁই রসুলরে আল্লায় হিজরত গইত্তো হইয়ে, আঁই যাইয়ুম গই, যাইয়ুম দে আঁসা, মানুষর হদু আমানত জিনিস আঁর হাছে আছে, স্বর্ণ টিঁয়া ফইসা। আঁই যুদি এইল্লা যাই গই দে ফজরে আরেকবার ঢোল ফিডিবো দে কাফের অলে, হইবো নবী গেইয়ে গেইয়ে, আঁরার টিঁয়া ফইসা উদ্দা লইয়েরে ধাইয়েরে। আঁই রসুলর বন্যায় বার গরি ফেলি। কারণ ইয়ান হক। ইয়ান মানুষর হক, এগুন আমানত। আমানত খিয়ানত গরন মুনাফেকর আলামত। ঠিক না? এইল্লা হত আমানত হাই ফেলার দে আছে না নাই? খবরদার ন হাইয়ো। বউত মানুষে এতিমর হক হাই ফেলার। আর জাগা ঠেলে দে আছে না? খবরদার, আতছাড়া ন গরিগো। কারণ তুঁই মরি যও না ন যও, কমপক্ষে ফোয়াছারে হদ্দুর আইল টাইল হাডি অইলে গোছাই দিয়া ফরিবো না? এইসব। আঁর জেডা বিলের মাঝে যাই ফলডারে শিখাই দে, দেখো দে না, হাডিয়েরে লই ফেলাবি দে। ও দাম বাইজ্জে বলে আরো বেশ গরের হত। ঠিক কইয়ো সবই। জাগা ন ঠেইল্লো। কিয়ামতর দিন জাগা ইয়ান তোঁয়ার ফিডর উদ্দি তুলি দিবো দে। খবরদার। লাস্তাত ইট দিয়ে দে, ইটল নিয়েরে ফইডাত দি ফেলাই দিলে বউত আছে। অ ফুতাইন, কিয়ামত ফইয্যন্ত ইট ইয়ান দি ধুনিবো দে। হার ইট লই যাওয়া? লই যাওয়া ফরিবো না ন ফরিবো? ফরিবো, হত সারে। ফরিবো না? স্যার, এক্কানা কমাই দিচ্ছো না। খাইতে খাইতে ফজর আজান। সালাতুন ইয়া। আঁর মা বইন অলে উনেননি? না বিছান বাড়িত বাইতে গিয়ে গো। আল্লাহ, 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 আঁর মা বইন অলরে ইজ্জত আলা গরো। আর এক্কিনি জোরে হঅ না। মা বইন অল বর খোয়াইল্লা কদুয়া মা বইন অল, আরে ন ঘুরাইস, আগে আঁর মিক্কা চাই থাক। আঁই হইয়ুম তোরা আইলে উল্টো আর কা। আঁর মা বইন অলরে, ও মা বইন অল, অনরারে দেইত্তারি যাই। অনরারে মহব্বত গরি দে কিল্লা কইত্তারো নি? গেরাম অঞ্চলর মা বইন অলর এক্কান টার্গেট আছে। ইয়ানরে গম লাগে দে কিল্লা কইত্তারো নি? গেরামর মা বইন অলে এক্কান ইজ্জতরে সামালি রাকে দে, যেদ্দুর যাইবো যক, উগ্গা বেগানা ফুরুষ, উগ্গা মরদ ফোয়া দেইলে গেরামের মা বইন অলে আইজো ইজ্জত গরে দে আছে। এক্কানা গরি হঅ, টানে না? আছে তো। ইয়ান অইলদে ইজ্জত, ইয়ান অইলদে পর্দা। টানে না? উগ্গা মরদ ফোয়া আইয়ের, মরদ ফোয়া আইয়ের। টানের না? আঁর নবীয়ে হদ্দে ইয়ানর দ্বারা আঁই রসুলর মন খুশি অইয়ে। আইজো মাইয়াফোয়া অলর ইজ্জতর ইয়ান মাত্রা লাইক্কে। গেরামের মা বইন অলে আইজো গরে না ন গরে? ওই শহরর যেগুন আছে, এগুনরে দেইলে আঁরাত্তে গোডা টানান ফরে। এগুনরে দেইলে, ও মঞ্জু ভাই, এগুনরে দেইলে আঁরাত্তে কি টানা ফরে দে? কিল্লাই হইতারো নি? আবার শহরর দেইলে বুড়ি ইবা ডিজিটাল বুড়ি অই গিয়ে। বউয়ে যেইল্লা ম্যাক্স প্যান্ট ফিন্দে ইবা ফিন্দে দে। তোয়াই ন ফাই দে হরি হইবে, বউ হইবে। ইবা এক্কানা ফরফরি মিক্কা অই গিয়ে শহরত যাইয়েরে। দুই দিনের বৈরাগী, শরীলত মাখের ঘি, ভাতরে হঅ অন্ন, কাজ করে জঘন্য। এন হামত বাইজ্জে দে শহরত যাইয়েরে। গেরামের মা বইন অলে ভাই, চান আঁর ফঅটার ফেয়ারে লাভলি টাভলি ঘরত মাজে দে। ঠিক ন না? শহরর এগুনে বাইক্কা ঝামেলা ন গরে। এন্ডে ঢালাই মারে দে জাগা এক্কান আছে না নাই? ফাল্লার না? এন্ডে মান বুঝি দান গরে দে এরি কয় ইঞ্চি ঢালিবো। টিঁয়ার আন্দাজ বুঝিয়েরে ঢালে দে। আরে নিজর ফোয়ায়ে ফইজ্জন্ত মারে ন চিনে দে। হদ্দে মা তুই এইল্লা গইয়্যস। ডাইরেক্ট জিনর ঢুইক্কে লার দে। নিজর ফোয়ায়ে ন চিনে দে মারে, হদ্দে মা তুই এইল্লা গইয়্যস। জিন কই দে জিন। ফোয়ারে ফইজ্জন্ত ইশারা ইঙ্গিতে ডাকের দে। হদ্দে মা তুই ন মাতর কা? হদ্দে ফুন মাতি ফেলাইলে তো ওটার ঢালাই এগুন যাইবো গই। ডাইরেক্ট বোবা অইবো। ওবা মা বইন অল, তোঁয়ারা আইজো বউত ভালা আছো। গেরামের মা বইন অলরে গম লাগে দে ইয়ানর লাই। গেরামের মা বইন অল আইজো ইজ্জত অলা আছে না নাই? আছে। শহরর গুন, শহরর মা বইন অল স্ট্যান্ডার্ড আর আজনর লাই অস্তকার। গেরামের গুন হইজ্জার লাই অস্তকার। হইজ্জার লাই, ও ভাই, আঁই এইল্লা বউত হইজ্জা দেইক্যি দে, প্রায় 36 ঘন্টা ফইজ্জন্ত হইজ্জে। মাইয়াফোয়া ইবা যুদি হদ্দে, আঁই যুদি ন মাতি তইলে তুই জিতি যাইবি গই। ইয়ানর লাই হইজ্জা ইবা ধরি রাইক্যে দে। আঁই যুদি নরম অই যাই তইলে তুই কি? গলা ইবা তজ্জ অই গিয়ে গই, তবু আছে মোকাবেলাত। আর যেত্তে গলায় বিষ গরের, মাতিত ন ফারের। শেষ পর্যায়ে দে খাল্লর দোয়ানত্তুন 2 টিঁয়ার চুনা লইয়া বলে মসজিদত ঢইলতো গিয়ে দে। ফারাত খুব ঢইল্লো ভাই। আর বাদ বাকি ঢলিল দে হডে যাই? মসজিদত। এত সুন্দর টাইলস গরা মসজিদ, মাইজারত ঢলিয়েরে হইল্লা গরি গেছে। এডে খুব ঢইল্লে কবার দিত ন ফারে দে বলে এডে গেল গই দে। যাইয়েরে বাজানরে বুঝার দে, বাজান আঁর গলায় আর বন ন ধরের, এই চুনা উন দি তোরে বুঝাই যাইর। আঁই অনে আবার দর গরিতে লিতিরি ধরিয়ুম দেরি। এইল্লা বউত ফজিলত অলা মা বইন অল আছে না নাই? তাইলে তইলে ঘন ঘন দোয়া লবি দে। ওবা মা বইন অল, তোঁয়ারার ফক্কে হইদ্দে বইন। গোসা ন অইয়ো। তোঁয়ারার ফক্কে হইদ্দে। না, বউত মা বইন অল আইজো বউত সিধা। সিধা মা বইন অল হদুয়া নাই নে? আঁর জেডা আঁর চাচা দে, গোডা দিন চার দোয়ানর খাঁড়াত বই লইয়ে। ও চাচা, বাড়িত ন যাইবে না? হদ্দে তোর জেডিল্লা টিকিট থাই নে। ইবাত্তে আঁর জেডাত্তে দিন হাডাই ফেলা ফরেদ্দে হডে? চার দোয়ানত। এন ফজিলত অলা বউ হদুয়া মিল্লে দে ফারাত। জামাই ভিন্ডাত উডিত ন ফারেদ্দে। এইল্লা মহব্বতে বউ আছে না নাই? তো তাইলে তো গম অইয়ে, আর বুড়াতি কালে বউ লাড়াচাড়া গরিত ফারিবা না? বউ লাড়ি দিলে ফোয়া অলে তোঁয়ার লাইফ লাড়ি ফেলিবো। তুই এল্লা ন মাতি থাইবা দেরি। ভাত খাইতো গেলে আনু ন দিলেও গলাই ফেলাইবো ভাই। ওবা মা বইন অল, তোঁয়ারার ফক্কে হইদ্দে। কারণ তোঁয়ারার লগে এহন মাতিবার সুযোগ নাই তো। শান্তি লাগের নি? না গেরামের মা, শহরর মা বইন অল ভাই। পর্দা গেইয়ে গই, পর্দা গেইয়ে গই। ভারতি চ্যানেল হদুয়া চাই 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 এক সমত আঁরা দেইক্যি দে বদ্দা, মাই আঁখ সে দেখা, নিজর চোগে দেইক্যি দে, আঁর দাদি, আঁর নানি তারা 1.5 গজ, 2 গজ ব্লাউজ ফিনতো। এগুনরে চুলিও হইতো। চুলি, চুলি। এদ্দুর ন? হ্যাঁ। এহন চুলি টুলি তো ভাই নাই। শহরর বুড়ি ইবা উল্ডাই ফেলাইয়ে। ইবা আর চুলি টুলি নাই ও ভাই। ও ভারতর চ্যানেল হদুয়া চাই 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 দে আঁর মা জননী অল গজত নাই, গিরাত নাই। ব্লাউজ ইবা দে ডাইরেক্ট ইঞ্চিত আই গিয়ে গই। ডোঁয়া দুনুয়ানে সাম্মিক্কা লার, লেলের বিডে ঢুইক্কা লার দে ডাইরেক্ট। যেন নয়া বিড বওয়াইয়ে ফা। এডে হালা ধলা অইলে এডে কিছু ঢালাই মারি গিয়ে ভাই। কেন সগর টগর লাগিবো। ঠিক ন না? আল্লাহর মাহবুব নবী বয়ান দের, عجلوا بتزويج البنات قبل الفضيحة। ও দুনিয়ার মানুষর মা বইন অল, যেই মাইয়াফোয়া অল বেফরোয়া অই গিয়ে গই, নিজর সতররে বিলীন গরি দিয়ে, বেগানা ফুরুষরে হাঁইশ মিটাইবাল্লাই ছাড়ি দিয়ে, রসুলে বয়ান দেদ্দে, النظر زنا। যেদুয়া মরদফোয়া ইতিরে চাই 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 খারাপ খিয়াল গরিয়ে। قال رسول الله, বড় গরি হঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, النظر زنا، النظر। হদ্দে আঁর নবী হদ্দে, যেদুয়া মরদফোয়া দোয়ানত্তুন, মার্কেটত্তুন, লোডত্তুন, এই মাইয়াফোয়া ইবারে চাই, চেহারা চাই, অথবা শরীলর যে কুনু এক্কান অংশ দেখি, হনু উগ্গুয়া মরদফোয়ায় যুদি খারাপ নজর গরি গিয়ে দে অয়, غلاظ شداد ملائكة। কবরত যঅনর আঁরে আঁরে আল্লাহর কোরআনে বয়ান দেদ্দে, يوم يحمى عليها, মাইয়াফোয়া ইবাল্লাই গরম গরের, فتكوى بها, ডাক দিবাল্লাই। আল্লাহর দোজখত হইল্যা গরম গরি গরি ফাট্টল লাইক্যে হইত ফাইত্তাম ন, হইল্যা গরি লাল গরিবো এগুন হইত ফাইত্তাম ন। এই মাইয়াফোয়া অলরে যেগুনে সেঁক দিবো, غلاظ شداد ملائكة। এন কট্টর মেজাজর ফেরেশতা অইবো দে, এগুন চেহারার মিক্কা যাইতো ন, এত মাথা গরম অলা ফেরেশতা অলে, যে চেহারা অল মরদফোয়া অলরে দেখাইয়্যো, শরীলর যে কুনু অংশ যে বেগানা ফুরুষে দেইক্যে, কিয়ামত ফইয্যন্ত কবরর মইধ্যে মাইয়াফোয়াগুনরে দোজখর আগুন দি দি সেঁক দঅনত থাইবো। উত্তর সরে হঅ, নাউজুবিল্লাহ। গোস্সা লাগান না? আঁর হাম অইলদে ইভাবে হই যন। উজুর, দশ যাতে দিয়ে হই যাইয়্যে না। উনো নু উনো, ইয়ান তোঁয়ার বিষয়। ডাক্তরর হাছে যেত্তে গেইয়্যো, সিলিপ এক্কান ধরাই দিয়ে। ওষুধ খাইবা না ন খাইবা, ইয়ান তোঁয়ার ব্যক্তিগত বিষয়। খাইলে তো ভালা অইলা, ন খাইলে উত্তর দইন অইলা। আঁর হাম অইলদে হই যন, মা বইন অল, উনো নু উনো, ইয়ান তোঁয়ার বিষয়। আর হনদিন অয় হতা তো হই ন ফারিবে, আঁই ন উনি। ফাট্টা ফুরি ডাক দিবো তো বইন অল। ন উনে হই। ঠিক আছে না? আঁই জাহাঙ্গীর হুজুর হই যাইর গই দে, মিডা গরিয়েরে। এ মসজিদর হুজুর অল যুদি শুক্কুরবারে খরা গরিয়েরে হঅ দে অয়, এ ফদ্দা ছাড়া মাইয়াফোয়াগুনর হতা, বেনমাজির হতা, সুতি অলর হতা, ঘুষখোরর হতা, ফানি খাদ্দেগুনর হতা, খরা গরি যুদি এক জুমা বয়ান দে, ইবা তারফরে জুমা ফারাইত ফারিবো না? কিভাবে সরি হঅন ফরে কমিটি জানে না ন জানে? জানলে খাই ফেলাবি দেরি। জানে। তার হুজুরে হন ঢাকত্তুন ওয়াজ গইত্তো, হুজুর তো খাই ফেলাবি বুলি কয়। যিবা বউঅর লই হতা হই ন জানে, ইবা হুজুরর লই বাজা দিল্যা আছে না নাই? তাইলে তুই বাঁচি থাকো ভাই, বাঁচি থাকো। হঅর দে, দে, দে। একবারে জবিন অনুপাতে কোদাল ফরগি। শান্তি লাগাননি? লাদি না, আঁইও দেই রে ভাই। নামাজ দোয়া ফরা ফরিবো না? হুন ওয়াজ অই যার গই, বুঝিলে ফেলা ফরিবো দে। ওয়াজ অই যার গই। নামাজ ফরা ফরিবো না? ফরো না ন ফরো? ফরে। না ফরর দিন তো নিজেও দের। ফুস মাস, মাঘ মাস, দুয়া শীতকাইল্যা মাস গেইয়ে গই দে। মসজিদত গলাই ন ফারে দিলে ফজিলত অলা মানুষ এডে আছে না নাই? তাইলে তুই বাঁচি থাকো ভাই। আছে বিলে হঅর তো দে। তো বিয়াস তুই মানা দি ফেলাইবো না? এডে ফিডিবো দুগ্গা সোরাইন্যা মানুষ তো আই ফাইবো না? তো ন ফরর কা? তো হন গরিবে হাম আঁরে হঅ। বউত বুড়ো অলে নামাজ দোয়া ন ফরের। বউত বুড়ো অল, দাড়ি ফাকি গই। 50-60 বছর বয়স অইয়ে, বাতাসে ফইয্যন্ত ফশ্চিম মিক্কা ঘুরাই ন ফারে। এইল্যা বুড়ো অল আছে না? আইচ্ছা, ইবা মরিলে কলম্বরর বুড়া সিরিয়াল লম্বর তো আই ফাইবো না? তে ইবা তেই থাকতে নামাজ দোয়া ফরা ফরিবো না ন ফরিবো? আঁই নিজে দেক্কি দে বউত বুড়া মানুষ, চার দোয়ানত ফোয়া অলর লই বিরি বিরি, জোয়ান জোয়ান ভাই অলর লই বিরি বিরি ক্রিকেট খেলা চার দে। আতিক্কে বুড়া অইবে, লল্লইস্যা বুড়া ফরি গিয়ে তো জজবা আই গিয়ে আর। আতিক্কে ক্রিকেট খেলা চার দে না, শখ অই দে টুলত্তুন চিত অই গিয়ে। এইল্যা ফজিলত অলা বুড়া আছে না নাই? তাইলে তো ইয়া খালি এত্তুন এগুনর অন্তর খুলি গাল বেড়া বেড়া চুমা মারছো না। হবি তুই কেন খোদার ঘর ছাড়ি এডে গলে গেলি গই? মারা ফরিবো না ন ফরিবো? ফরিলে খালি এত্তুন সিদ্ধান্ত লও ভাই। ফরিবো হত। আঁরে বাজাই ন দিস, আঁই তোরারে বাজাই দি। তোরা হইতে ফরিবো। আহা। ভাই অলে এনে বুঝাই দি। ফরা ফরিবো। বউত বুড়া মানুষ নামাজ ন ফরেদ্দে আছে তো। ফরা ফরিবো না? আর কি রিবা, বুড়া যেত্তে অই গিয়ে, ইয়ান আর কি নামাজ? আর মনে যুদি ন কঅ বুড়া অইয়ি, আর মনে নামাজ ফইত্তো মনে ন কইলে হনো ঝামেলা নাই। ফোয়ালরে কই দিবি দে ফুত, নামাজ দুয়া যেত্তে আর ফইত্তো মনে ন কঅ। এলাই দুলাই তো দিন গেইয়ে গই। ওই সকারাতর টাইমত এক্কানা ফোয়ালরে, অলাত অলরে ওসিয়ত গরি দিবি। ও ফুত, দোয়ানে দানে তো দিন গেল গই, নামাজ দুয়া ফরি ন ফারি। ও গোসল আসল গরাই খাইট্টাত তুলিবার আগে ফিডত তেল মাজি দিবি দেরি। বাদ বাকি উনারে গরিবো। যাইতে সময় দুয়া তেলর বোতল লই ফেলাইয়ো। কুন্দি মাজা ফরে হোয়া ন যা। অন্তর খুলি এক্কানা খাইবার তৌফিক দঅ। আমিন হঅ দে দে। হুনতে দে খাইবার লাই লাজি অই দে। হুজুর, তুমি কি ঠিক গইল্লা দে? গস গস এখানে আমিনি বেলে ফিরিকা গরি ফেলাইয়ো। আহা। সালাতুন ইয়া। یہ شرافت کے لیے شکل پیاری یا رسول، دونوں عالم کیا صداقت، شکل پیاری یا رسول، صلاۃ۔ آمنہ کی نور صورت، شکل پیاری یا رسول، تاج عالم ہے شرافت، شکل پیاری یا رسول، صلاۃ۔ آمنہ کی نور کا پتلا، حلیمہ کی جان و جان، نور عالم، نور رحمت، شکل پیاری یا رسول، صلاۃ یا۔ আল্লাহ আঁরা বেয়াগ্গুনরে কবুল গরো। ও বাজান, শান্তি লাননি? আর এক্কিনি জোরে হঅ না। জীবনর শান্তি অইলদে ইয়ান। مصطفیٰ آ گئے، انقلاب آ گیا، مصطفیٰ۔ کل کرو کو بھی طرز خطاب آ گیا، صلاۃ یا۔ আল্লাহ আঁরারে আশেকে রসুল বানক। জীবনর গুনাহ মাফ গরক। রসুলর খুশবু লই আজীবন চলিবার তৌফিক দঅক। আবু বকর সিদ্দিক জিন্দেগিয়ান দিয়ে না, রসুলর কদমত বিলীন গরি দিয়ে। সারা জিন্দেগি আঁর রসুলর লাই বিলীন গরি দিয়ে। আর রসুলরে হাঁদত লই লই মক্কাত্তুন মদিনা কি গরের? হঅ না। ওয়াজ খেয়াল আছে না? এগুন জুরার ফাল্লা। খেয়াল আছে না? মক্কাত্তুন। এত মক্কা ইয়ানর নাম আছিল দে বাক্কা। কি কইলাম দে? হ্যাঁ, কই দিন, কোরআনে কঅ দে। বিসমিল্লাহির রহমানির রহিম। للذي ببكة مباركا وهدى للعالمين. মক্কা ইয়ান কি আছিল? আঁর রসুলর আত মোবারক বাজি অইয়ে দে মক্কা শরীফ। এ মাইজভান্ডার, ফটিকছড়ি, নাজিরা, এগুন উগ্গা অনাবাদি জাগা ন না? গনাত আছিল নে? হযরত কেবলা আওলাদে রসুলর কদম ফরি গিয়ে, নুরুন আলা নুর অই গিয়ে। জিন্দেগিত আঁরা এডে ফিরিও ন চাইতাম, যদি হযরত কেবলা ন থাইকতো। এডে হন যাইতো তো আঁরা হজন? কেউ যাইতো না। এ শাহজালাল নাম লদ্দে, আজিয়া সিলেটর জবিন ইয়ান নুরুন আলা নুর অইয়ে। এ চট্টলার জবিন ইয়ান অইলদে মদিনাতুল আউলিয়া, অলি অলর শহর। উনার হযরত কেবলার অবদান। হযরত কেবলার কি? গৌসে মাইজভান্ডারীর যিক্কে নজর ফরিগিয়ে, ইক্কে আবাত অইয়ে দে ন, হযরত কেবলার জবানে বলে হইয়ে দে, হদে এই দরবারত্তুন তাজা তাজা 1700 আল্লার অলি বার। ইন হযরতর জবানে হইয়ে দে, হশ? 1700 তাজা তাজা। ফটিয়ার আমির দন খালাসোনা। হডে? আমির ভান্ডাল। ইবা হযরতর খুশবু ন? ইবা হযরত কেবলার গেরান ন? ইবা ধুতি এক্কান ফিন্দি বই লইয়ে, হোতা টোতা নাই। ইবারে উগ্গুয়া মানুষে মহব্বত গইত্তে ইন্দি ফটিয়ার ডাক বাংলার ইন্দি। মাইফা, মাইফা। ইবার নাম জমিলা খাতু আছিল। কি নাম কইলাম দে? ইবা আমির দন ছাড়া কিছু ন বুইজতো। আমির ভান্ডাল, আমির দন, আমির দন খালাসোনা, আমির দন খালাসোনা। শুধু জপতো দে। বউত বছর বাদে, "হুজুর, আঁর বিয়া অইবো না?" আমির দনত্তুন ফুছার লদ্দে। ধর বেডি, হদে তোর বিয়া অইবো। বিয়া অইবো মানে বিয়া অই গিয়ে গই। বিয়া অইয়েরে জামাইরে লইয়েরে আমির দনর কাছে আইস্যে, হদে ইবা আঁর জামাই। হদে জামাই তো ঠিক ফাইয়্যস, আল্লার শরত। ঠিক ফাইয়্যস কই দোয়া খায়ের গইত্তে গইত্তে 4-5 বছর ইবাত্তে ফোয়া ন। হদে আঁই আমির দনত্তুন দোয়া আইনলাম দে ফোয়া ন অইবার লাই নি। আবার গেইয়ে, এ জমিলা খাতু, "হুজুর, আঁত্তে ফোয়া ন অর।" হদে এই বছর অই যাইবো। সুবহানাল্লাহ কও। আহা, অলি আল্লার জবানে কই আল্লায় কবুল গরি ফেলাইয়ে। وإنما قاسم والله يعطي। মানে আঁর নবী হদ্দে, আঁই গোডা আল্লাত্তুন লঅনত থাকি, গোডা পৃথিবীর আল্লার অলি অলরে বন্টন গরনত থাকি। ফোয়া অইয়ে, ফোয়া অইয়ে, ফোয়া। এ জমিলা খাতুত্তে ফোয়া অইয়ে। ইবা বলে আমির ভান্ডারত, আমির দনরে দেখাইতো আইন্যে খালাসোনারে। হুজুর, ইবা, ইবা দোয়া গরিবেন দে ইবা। আত বুলাই দিল। এই যা, যা বেডি। তোর ফোয়া ইবা আঁর হযরত কেবলার খুশবু ফাইয়্যে। ইবা তুত্তুরে মিক্কা অইয়ে, তুত্তুরে আম্বুরের। ফতিদিন সুযোগে সুযোগে ফাইলে একবার দেখাইতো আইনতো আমির ভান্ডাল খালাসোনারে। আরেকদিন হদে, ও জমিলা খাতু, হদে কি? তুই আঁরে হইল্লা মহব্বত গরস? ই আমির ভান্ডাল খালাসোনায় হদে। হদে কি, আঁই অনরে জানত্তুন মহব্বত গরি। হদে অয় নে, হদে তুই মাইয়াফোয়া, মাইয়াফোয়া, তুই মাইয়াফোয়া কেন এইল্লা আঁরে মহব্বত গরর? হদে অনে আঁর প্রমাণ চাইবা না? হদে তুই কি প্রমাণ দিবি মাইয়াফোয়া মানুষ? আচ্ছা, আঁই আমির ভান্ডার, আমির দনে যুদি কই খালাসোনায়, তোর ফোয়া তুই ফরিত ফেলাই দিত ফারিবি নে এডে? এই চঅ, উন হন ফরিক্ষাত বাঁচাই দিম। ও জমিলা খাতু, তুই আঁই খালাসোনারে যুদি মহব্বত গরস, তোর ফোয়া হডে? হদে হুজুর, আঁর মন চাইতে লাইগ্যে ফাল্লা। হদে তুই ফারিবি নে? অবুক এই মাইয়াফোয়া ভাই, এক কমেলা মাইল্লো দে। গেইয়ে গই। ওরে হুজুর! গেইয়ে গই, তল ফরি গেইয়ে ফোয়া। ফেলাই দিয়ে দে। হে আমির দনর তালত বাজি। জাল মারি, এই মারি, বউতক্ষণ। পুলিশ আই গেইয়ে গই ফটিয়া থানাত্তুন। আইয়েরে আমির দনরে ঘিরি ফেলাইয়ে। হু হু গরের, বউতক্ষণ বাদে ফোয়া তোয়াই ফাইয়্যে। মাথাত তুলি ঘুরাইতে ঘুরাইতে মরি গেইয়ে গই। মরি গেইয়ে গই। ভক্ত হক গই, হদে হুজুর, এত বছর বাদে উগ্গুয়া ফোয়া অইলো, এ অনর জজবা মারিয়েরে ফেলাই দিল দে না, ফোয়া মরি গেইয়ে গই। আমির দনে হদে ফেলাই দি, ইতির ফইতি ফেলাই দি, আঁই কিতা? ইতির ফইতি ফেলাই দি। পুলিশ আলায় হদে তুঁই ফেলাই দিতে কইয়ে দে বলে। হারে হদে? আমির জামানরে হদে তুঁই কইয়ো দে, মানুষরে তাল দিয়েরে ফেলাই দিয়ে দে। আমির দনে বলে মিডা মিডা আঁসে। হদে আঁই কই দে না, হদে অইয়ো। আচ্ছা, তোরে যুদি আঁই কই, ওডা এক্কান লিকমিক্কা কারেন্টর তার আন, তুই ইয়ান ধর ওসি সাব। হদে আঁই কেনে ধরিগম, আঁরে তো সামালি ফেলাইবো। তুই আঁর তাল দি ফেলাই দিবি বলে দে। তোরে কই দে তুই কারেন্টর তার ইয়ান ধর, লিক আছে দে ইন্দি। ইতে হদে আমি কেনে ধরমু? আমারে তো জীবন বউ ফোয়া উদ্দু এতিম গরি ফেলাবি। তাঁই ফেলাই দিয়ে কইলি দে। আর আমির দনরে কিছু কই ন ফাইল্লো ওসি সাবে। ধইল্লো দে মাইয়াফোয়া ইবারে। ও জমিলা খাতু, তোরে হনে আমির ভান্ডালে কইয়ে দে না ফোয়া ফেলাইতো? হদে তোঁয়ার হনো মাথা লইর গিয়ে নি? হুজুরে কিল্লা আঁরে ফোয়া ফেলাইতো কর দে? আঁই ঠ্যাং ধুইতাম কই ফোয়া আতত্তুন ছুডি ফরি গেইয়ে দে। সুবহানাল্লাহ। আশেকর খেলা চঅ, উগ্গুয়া মাইয়াফোয়া মানুষ। উগ্গুয়া মাইয়াফোয়া মানুষ। তই? হ্যাঁ ভাই, ডাক্তর আই হদে গেইয়ে গই। বউত আশেক অল I হদে হুজুর, এক হাম্মান গরি দিলান দে না। আর জমিলা খাতুন ন কান্দের, আঁর আমির দন খুশি গেল, খুশি অইলে হযরত কেবলা খুশি অই যাইবো। ইবা আঁর হযরতর খুশবু। হেই! আমিরুদ্দান খালাসনা উডিয়েরে হদ্দে, শেষ অইয়ে না? তোরার ফর্ব শেষ অইয়ে না? মরি গেইয়ে না? মরি গেইয়ে। মরি গেইয়ে না? মরি গেইয়ে। মরি গেইয়ে না? মরি গেইয়ে। হনে হইয়ে? হনে ডাক্তরে হইয়ে। যা, ফর্ব তোরার যেত্তে শেষ অইয়ে, আঁত্তুন শুরু গরি দি, ফুয়াইবা যেঁতা অই গেইয়ে গই। দেখে দেখে তন বাদে দিতে ফুয়াইবার উঠ লরের। ওই জামিলা খাতুন লই যে, হদ্দে হুজুর, ইয়ান তাই বউত আগে জাইনতাম। ইয়াল্লাই তো চোগত ফানি নাই। কারণ যিবা এতদিন ফোয়া নাই দি ফোয়া দিত্তের গে, ইবা যে মরা যেঁতা গরিত্তের, ইয়ান আঁই বউত আগে লই ফেলাই। ইয়ান অইলদে আল্লাহর অলির ভক্তি শ্রদ্ধা। হে আমিরুদ্দান খালাসনা খাজুর গাছত্তুন ফাল মারি গেল হদ্দে না? কেঁডার মইধ্যে কি মারি গেল দি? হজরত কেবলা হইল দে, এই আমির, তুই যদি আঁরে মহব্বত গরস, মারছ না। মারছ না মানে দূর জাম মারি গেল দে বিলে হদ্দে। এডে আগাগোড়া ফুলর বাগান অই গেল দে। আশেক বিনে কে বুঝিবে দয়াল নবীর, আশেক বিনে ত্রিভুবনের রহমত নবী কোরআনে প্রমাণ, আশেক বিনে। সুবহানাল্লাহ। আর কিনি জোরে হন না। আজিয়া আঁর ভাই অলর মাহফিল সাকসেস অইয়ে। আঁর নবী কবুল গরি গিয়ে, আঁর বাজান গৌস মাইজভান্ডারি কবুল গরি গিয়ে। শাহীন শাহী জিয়াউল হক কবুল গরি গিয়ে। ন মাইত্তো, উনো। তইলে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আঁর নবীরে চারিমিক্কাত্তুন কির গিয়ে। হযরত আলীরে হদ্দে, ধর, সোনা চান্দি এগুন ফজরে মাইনষরে বুঝাই দি ফেলাইস। আর আঁই রসুলর খাটর মইধ্যে এব্বারে নাক মুখ বাড়াই ঘুম যা। সুবহানাল্লাহ। কাফের অলে ঘিরি ফেলাইয়ে। আল্লাহরে আঁর নবী ডাক দের, ও বারি তাআলা, আঁরে তো ঘিরি ফেলাই, যাইয়ুম কেনে? ও রসুল, আঁই ঈসা নবীরে চতুর্থ আসমানে টানত তুলি ফেলাই দে ন না। অনরে আঁই খোদার কুদরতত বাজাইয়েরে ন লই যাইয়ুম না মদিনাত? তাড়াতাড়ি বইয়ো বা, সামনে আইয়ো। আল্লাহ পাকে বেগ্গুনরে কবুল গরক। শান্তি লাননি? আঁর মা বইন অল উনেন না? ও বা উনো। দরকারি জিনিস। বালু, বালু। আঁর রসুলর দরজাত্তুন কিছু বালু। ও রসুল, ওয়া মা রামাইতা ইজ রামাইতা ওয়ালাকিন্নাল্লাহা রামা, কোরআন শরীফর আয়াত। ও রসুল, কাফের অলে ঘিরি গিয়ে যেত্তে এত্তুন বালু অগুন মারো না। আঁর নবী আত মোবারক দি মারি গিয়ে। ও রসুল, ইয়ান অনর আত ন, ইয়াদুল্লাহ, অনর আতর ভিতরে আঁই খোদার কুদরতর আত গলাই। এনে দুরুন মারি দিয়ে। কাফের অল যেগুন ঘিরি ফেলাইয়ে, যারে যেদ্দুর যেদ্দুর বাগে বাগে চোগত দিয়া ফরে। বেগ্গুনর চোগত দিয়া আইস্যে। হমারে মা কইল্যা গরি চোখ কচলার উগ্গোর উগ্গো ঠুসি মারের দে, হদে তুই ফুতে কেন আঁরে বালু মারলি? উইতে হদে তুই আঁরে মাইরগো, তুই আঁরে মাইরগো, বেগ্গুন ছত্রভঙ্গ অইয়ে, আঁর নবী আঁড়িয়েরে গেইয়ে। সুবহানাল্লাহ। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। শাহেনশাহে মদিনা। আবু বকর সিদ্দিক রাদিয়াল্লাহুরে ডাক দিল। ঘরর দরজাত যাই, ইয়া আবু বকর। লব্বাইক রসুল। ঘুম ন যঅ? ও মা রসুল, উন যে এত বছর আগে আঁরে হইলে মেরাজ হিজরত গরিবা, আঁই এদিন অইতে তো ঘুম হারাম গরি ফেলাই। যেন মাইয়্যা, এন বাপ। মা আয়েশা হদ্দে, নবী বার অইলে আঁই ঘুম ন যাইতাম। আর রসুলে হিজরত গরিবো হইয়ে দে এদিন অইতে ঘুম হারাম গরি গিয়ে হদ্দে লাত্তি। কেন আশেক আছে? ও রসুল, অনরে আঁডাইতাম ন, ঘোড়াত তুলিতাম ন। হদে কেন গরিবি দে? হদে আবু বকর সিদ্দিকে হদে অনে আঁর হাঁদত উডন। হেরে, রহমতুন নবীরে, খলিফাতুল মুসলিমিন, আমিরুল মুমিনিন আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু নবীরে হাঁদত লই ফেলাইয়ে। আঁডার, আঁডার। আঁর নবী আবু বকর সিদ্দিকরে হদ্দে, অরান লার না, আঁই এত্ত নবীরে হাঁদত যে লই ফেলালি, আঁর শরীর বড় ন না? হদে রসুল, আঁই কি আইজ এইল্যা বেকুব অই নে? মা আমেনার হতা হই দিয়ে নাই উন্নি তো। মা আমেনা হদ্দে, আঁর ফোয়া যেত্তে গর্ভত আছিল, আঁত্তে ফোয়া আছে না কি আছে আঁই হইত ন ফারি, কারণ ইবা নূর দেই, ইবা বাতাসর ডিক্যা হালকা অইল অইয়ে। তো অনে নুরুন নবী, অনে হালকা না ফাতল, ভার না ওজন ইয়ান আঁই ন বুঝি নি? আঁই এনে লই লাক্কি দে না। নুরুন নবী কোনোদিন ভারা না? ইবা তো নূর। ذات اللہ پاک ہے، صلی علی۔ بشر میں آیا ہے مگر نور علیٰ نور ہے۔ এনে মানুষর কভার ফিন্দে দে না, আঁর নবী নূর, আঁর নবী। এত নবী কেন আঁরার নসিবত দিল? আল্লাহ আঁরারে আশেকে রসুল বানাক। কবরে হাশরে ফুলসেরাতে বউ ছাড়িবা, ফোয়া ছাড়িবা, সম্পত্তি ছাড়িবা, ব্যবসা ছাড়িবা, মগর নবী ন ছাড়িবা। আঁর নবী হদ্দে, কবরর জগতত আঁই নবী ছাড়া আর কেউ নাই। আঁই নবীরে যে চিনি ফেলাইয়ে, ইতারে মহব্বত গরি, ومن علامات محبة رسول الله। যারা আঁই রসুলরে মহব্বত গরিয়ে, ইতাত্তে বিয়াস্ত যাইয়েরে বিয়াস্ত তোয়া ফইত্তো ন। আঁই কবরত্তুন ইতারে আল্লাহর জান্নাতর ঠিকানা গরি ফেলিত্তে। শান্তি লাগেনি? আঁডি আঁডি আলগাই আলগাই লই গিয়ে আঁর নবীরে কান্দত লই। লইয়েরে এরা কি কি গর লইয়ে বউত দূরে 14 দিন লাইগ্যে হদ্দে। শেষ পর্যায়ে মক্কা মদিনার বিচকানে এক এক জবানত হদ্দে জাতুস সাবা, কেউ হদ্দে জবলে কোবাইজা। এক এক ফাআরর সাইডে লই গুস্ত না হান না না। হাজর গাছর নিচে নিয়েরে আঁর নবীরে লাকিল, ও রসুল, এডে আর কাফের অলে ধইত্তো ন, আর কেউ আইস্তো ন। অনর রসুল মাথা মোবারক ফান লানন লাগন। আঁই অনর মাথা টিবিলে এক্কান আঁত্তে গম লাইবো। আবু বকর সিদ্দিক মাথারে লারের। আচ্ছা, আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, হুজুর, ও রসুল, আঁর ভুল অই গিয়ে গই। হদ্দে কি ভুল? হদ্দে আঁই যদি আইবার সমত আজ্জার আন্তাজ আঙ্কুর আইনতাম, অথবা আজ্জার আন্তাজ যদি খাজুর আইনতাম, তই হদ্দে আঁই চুলি চুলি অনরে খাবাইলে, অনে এক একবার চাপ দিলে, আঁর জীবনর লাইফর শান্তি এন আই যাইতো। আঁর নবী হদ্দে, أيكم مثلي। তুঁই কি আঁর ডিক্যা না? أيكم مثلي। তুঁই কি আঁর ডিক্যা না? তো রসুল, ও আল্লাহ, ও রসুল, আঁর নবী হদ্দে টাইমলি আল্লাহ আঁরে খাবানত আছে, ফিয়নত আছে। হদ্দে আল্লাহ খাবার দে উন আঁই দেখি নে, আঁই খাবাইলে উন তো আল্লাহ দেখতো। ও নবী, ও আল্লাহর মাহবুব নবী, গোডা জগতে বলে চাইল দে আল্লাহর মিক্কা, আর حق کی نظر ہے روئے محمد صلی اللہ علیہ وسلم, আর 24 ঘন্টা আল্লাহ চাই থাকে দে বলে অনর রসুলর মিক্কা। উচ্চ স্বরে হঅ সুবহান। আঁর নবী হদ্দে, আল্লাহ 24 ঘন্টা চাই থাকে দে আঁর মিক্কা। আচ্ছা রসুল, অনর মিক্কা যে আল্লাহ চার, অনর মাথা ইবা তো আঁর লানত। আল্লাহ ফাঁকদি আঁরে ন চার না? আল্লাহ ফাঁকদি আঁরে ন চার না? আঁর নবী হদ্দে, إن الله معنا। আল্লাহ যে তোঁয়ার উয়ারে আছে, ফাঁকদি তোঁয়ারে ভাগত লইয়ে তো। আচ্ছা রসুল, আঁই এক্কান অনরে কিছু খাবাইত ফাইজ্জুম না? আঁর নবী হদ্দে, বেশি হোঁশ উইট্টে না? হদ্দে অয়, হোঁশ যেত্তে উইট্টে, মাঢর উজু চঅ না। হদ্দে কি? কিছু দেহন না? ও রসুল, মাঢত বকরি হদুয়া চলের, ছঅল চরের, উট চরের, ঘোড়া চরের। কেন গইত্তাম? হদ্দে ওই ছঅল উগ্গা ফরি লই দার ঠেঙেরি, ইবা লই আইয়ো গই, ইবাত্তুন দুধ দুয়াইয়েরে আঁরা দুনোজনে খাইয়ুম। আবু বকর সিদ্দিক রাদিয়াল্লাহু এক দুঁর মারি ছঅল ইবার ঢাকত গেইয়ে। হার ঢাকত? আচ্ছা, ছঅলরে কেঁশ টেঁশ যাইগই দে আঁরার ইক্কা হদ্দে খাট্টা খাইয়ে, এডে কি হঅ? খাট্টা খাইয়ে দে। মানে কি গেইয়ে গই দে? কেঁশ গেইয়ে গই মানে ডেট গেইয়ে গই দে। কেঁশ গেইয়ে মানে? ছঅল উগ্গা এডে চিত অই ফরি লইয়ে। ও রসুল, এত হাজার হাজার ছঅল মাঢত ফরি লইয়ে, ইবা ফাইলা দে না, ইবার ডেট নাই, মেশিনও ন লরের। আবু বকর সিদ্দিক হদ্দে, ইবার মেশিনও। আঁর নবী হদ্দে ইবা আলগাই লইয়ে। আহা, আস্তে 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 আলগাই আইন্নে। ও রসুল, ইবা ফাইলে দে না। আঁর নবী বয়ান দের, আবু বকর সিদ্দিক, সবল ছঅল হদু আছে দে চোগে দেকির, তাজা আছে দে দেকির। আঁই নবীয়ে যুদি এই তাজাগুন তোয়াই, মরাগুন উজু হনে খিয়াল গরিবো? আঁই রহমতর নবীর হাম অইলদে দুর্বল অলরে সবল গরন। বুঝছি ও রসুল, বুঝছি। তুই ইবা কেন গরিবেন দে? ইবা বাইচ্চা টাইচ্চা বিয়াইনে হইতো না ভাই, দুধর বাঁড়া অত কেলাই লইয়ে। আল্লাহর মাহবুব নবী, ইয়া দুরূদ শরীফ, আত মোবারক দি এক্কানা ফিডত আত বুলাই দিল, মাসাহাহু। আঁর নবীর আত বাজনে, এনে ফরফরাই, গরগরাই, ডরডরাই দেখে দে কেঁশ উডা শুরু গরি গিয়ে, ইবা তাজা অই যার গই। আঁর নবীর আত মোবারক সাজারিত্তুনও বেশি। আবু বকর সিদ্দিক হদ্দে, محبت لے کر نظر لگا کر میں دیکھتا ہے، یہ کیا کرتا ہے پیارا رسول؟ হদ্দে আঁই নিজর চোগে দেইলাম দে, বলরে যেইল্লা ফাম দিলে গরগরাই ফুলি যায়, ইয়াত্তুন বেশি ফুইল্লে দে ছঅল ইবা। হঅ না। বলরে ফতরা থাইলে এক ডিক্কা না তা? হঅ না। হদুয়া মানুষরে ফাম দিলে খুশি বেশ অয়। হঅ না। ফাম দিলে কি অয়? বল ফতরা থাইলে কি দে? বল হদ্দে। আঁরে ফাম ন দিস, আঁই এহন ঠিক আছি। যুদি আঁরে ফাম দেস, হজনর লাথি হা ফরিবো হইতে নি? আঁই বলরে যুদি ফাম দস, আঁই হজনর লাথি, আঁই এদ্দুর ফতর আছি দে বউত কি আছি। এহন ছঅল হারা অইয়ে না? সুবহানাল্লাহ হঅন না। ও রসুল, দুধ কেনে দুয়াইয়ুম? আঁর নবী হদ্দে, এক্কান হাম গর, ছঅল আঁর ঢাকত আইবো। ইন্দি ফাআরর সাইডে টাইডে হনো উগ্গা বাড়ি টাড়ি ফঅনি, ঘর দুয়ার ফাইলে উগ্গা বাড়ি লই আইয়ো। টান মারি দুয়াইয়েরে আঁই আদ্দক তুঁই আদ্দক খাইয়ুম। সুবহানাল্লাহ হঅন না। আবু বকর সিদ্দিক রাদিয়াল্লাহু দুঁর উগ্গা দিল, এক্কো দুঁর মারি এন্ডে ঘরর ফাত্তরর ফাআর। ঘর দুয়ার ন দেখের, এক্কান হোঁসলা মিক্কে সুরুমাওয়ালা এক্কান জিনিস দেখের। আবু বকর সিদ্দিক হদ্দে, না, এন্ডে কেউ না কেউ থাইবো। আসসালামু আলাইকুম ইয়া আহলাল বাইত। ঘরওয়ালারে কি দিল? এডেত্তুন আধা বইস্যা মাইয়াফুয়া উগ্গা বার অইল। হদ্দে, এইল্লা সালাম দেদে দুনিয়াত হনো মানুষ চোগে ন দেখি। শান্তি কামনা গইল্লো দে। আধা বইস্যা মাইয়াফুয়া উগ্গা বার অইয়ে, ফাআরি মাইয়াফুয়া। ইবার নাম আছিল দে আতেকা। কি নাম হইলাম? আতেকা। তুঁই হন? মান আনতা? ইসমি আবু বকর। আনা আবু বকর। কিল্লাই আইস্যো দে? হদ্দে, উগ্গা বাড়ি দঅ না, এক্কানা দুধ দুয়াইয়েরে খাইয়ুম দে। মাইয়াফুয়া ইবারে দফর গরি সিঙাত বাড়ি উগ্গা লাগাই। আবু বকর সিদ্দিক হদ্দে, তুঁই ইয়ান কা লাগাইলি? হদ্দে, লাগাই দে, তুঁই যে দুধ দুয়াইবা হইলে, এডে মাঢর যা ছঅল আছে বেগ্গুন আঁর, আঁর উগ্গাত্তুন দুয়াই ফেলঅ দে। আবু বকর সিদ্দিক হদ্দে, একবারে ডাইরেক্ট থানাত গই লই গেই দে না। একবারে ডাইরেক্ট হডে গই লই গেলাম দে? থানাত। থানার ডাক দি খানা নুয়ারে, আঁই না এন্ডে গই লই গেলাম দে। এডে যা ছঅল আছে বেগ্গুন আঁর, হার উগ্গাত্তুন দুয়াই ফেলঅ। আবু বকর সিদ্দিক হদ্দে, এক জ্বালাত ফরগি, কি হইয়ুম আর গালত দিয়ের ভাই। ও মা জননী, এইল্লা ছঅল ন মা, এইল্লা ছঅল ন। উগ্গা মরা মিক্কে কেশ টেশ নাই দে। ইবারে রিপেয়ারিং গরি ঠিক গরি দিয়ে। সুবহানাল্লাহ হঅ না। ইবারে রিপেয়ারিং টিপেয়ারিং গরি। ওরে জ্বালা। ইবা না হদ্দে, হদ্দে ইবা ফেলাই দি এক সাপ্তা অইয়ে। আজিয়া ফজরত দেখি দে ইবা ইয়ালে ফইয্যন্ত ন হাদে। আবু বকর সিদ্দিক রাদিয়াল্লাহু চিন্তা গরের, অবুক, আঁর নবী যিবা ইবা জিনিসত আত ন দিবো, ইবা হক। কারণ ইবা ফেলাই দিয়ে মানি মালিকানা গেইয়ে গই দে, আঁর নবী ময়দানত ইবারে আত দিয়ে দে। জিন্দাবাদ। শান্তি লাননি? এই, যা, যা। উগ্গা বাড়ি দঅ। হাই, ইবা ঠিক কেনে গইল্লে, ইবা বাইচ্চা বিয়াই তো বউত বছর অইয়ে। ইবার তো জিনিস টিনিস নাই। ও মা জননী, আবু বকর সিদ্দিকে বয়ান দেদ্দে, ও মা, আঁর উয়ারে এন উগ্গা জিনিস লই আইস্যি, যিবা মরার আতত আত দিলে জিন্দা অই যায়। আঁরে উগ্গা বাড়ি দঅ। আতেকায় বাড়ি উগ্গা আনি দিয়ে। ধরো না, হদ্দে ইবা অইতো ন। আরো বড়ত্তুন দঅ। কি বড়ত্তুন দঅ? একবারে ডাইরেক্ট এতর ফাইল্যা উগ্গা দি ফেলাইল। এনে দি ফেলাইল। যা। আবু বকর সিদ্দিক রাদিয়াল্লাহু এক্কো দুঁরাই আঁর নবীর ঢাকত আইস্যে। ছঅল ইবার লগে দেখে দে আল্লার মাহবুব নবী হতা হোয়া শুরু গইজ্জে। নবীরে হর, ইবারে হর, ইবা তুরুত তুরুত ফালার। আল্লার মাহবুব নবী প্রত্যেক জাতের ভাষা বুইজতো। আবু বকর সিদ্দিক, দুধ দুয়াইবা না? ও রসুল, ইবাত্তে দুধ নাই, হত্তুন দুয়াইয়ুম? আঁর নবী হদ্দে, আঁই রসুলর মিক্কে চাই লই দে, আঁই রসুল ইক্কিনি থাবা মারিবেল্লাই। ইয়াদুশ শরীফ, আল্লার মাহবুব নবী উগ্গা গরি থাবা মাইল্লো, ফাঁত গরি দুধর বাড়াত হাউসফুল, আর টানা ন ফরে, দূরত ফাইল্যা ফুরাই গিয়ে গই। আবু বকর সিদ্দিক রাদিয়াল্লাহু হদ্দে, ও রসুল, উন তো 4 দিন খাইলেও ফুরাইতো ন। ও রসুল, এক্কান হাম অইয়ে। হদ্দে কি? হদ্দে ছঅলর মালিক ফাই। হদ্দে ফেলাই দিয়ে দে বলে এক সাপ্তা অইয়ে। আঁর নবী হদ্দে, আঁই যেঁডে এঁডে আত দি না। ইন্নী আরা মা লা তারাউনা, ইন্নী আলামু মা লা। হডে কি গরা ফরে, ইন আঁই রসুলত্তে জানা ন আছে না? মালিক যেত্তে ফাইয়ে জুয়াম অইয়ে। একবারে ফাঁচ ভাগ দুধ ইবারে দিয়া গই। তোরা গরি দুধ আঁরা দুনোজনর লাই গরম গরি। এহন ইবা আবু বকর সিদ্দিক আলগাইত ন ফারের দুধ এগুন। আলগা, আলগা, আলগা একে লই যাইয়েরে আতেকারে ডাক দি, "ও বা আতেকা, ধরো, দুধ আন্নি। অদ্দক তোরা গরি আঁরারে গরম গরি দঅ, আরগুন তুঁই রাখো।" আতেকা দুধ দেখি এগুনরে লাই ফাইল্লাত দফর গরি সইদাত ফরি গেল গই। হর, তোঁয়াত্তে আবার কি অইয়ে? তুঁই সইদাত কা ফইল্লা? অবুক লেবুক, আঁই মনে গরির দে, আঁর মাঢত উগ্গুয়া ছঅলর জুতো ন লাগস। উগ্গুয়া উডর জুতো ন লাগস, এক্কর ধরি দুঁরি দুঁরি দুয়াইয়স দে। আবু বকর সিদ্দিক হদ্দে, এই জ্বালাত কা ফরগি? এডে 800-1000 উডর দুধ দুয়াইলে ফাইল্লা ইবা ফুরাইতো ন। ওরে মা জননী, তোঁয়ারে হইলাম দে ন না, আঁর উয়ারে এন উগ্গুয়া জিনিস আইস্যে, যিবা মরাত আত বুলাইলে জিন্দা অই যায়, যিবার চেহারা দেইলে আল্লাহর খুশবু ফাওয়া যায়। وہ نور محمد ہے، وہ نور خدا کا، محمد کا صورت ہے نور خدا کا۔ আতেকা, দুধর বাডি এগুন দূরত ফেলাই আঁডো, আগে ইবা চা ফরিবো। ইয়া মাইয়াফোয়া ফলে কি দান ন বিল্লে। আঁডো, আঁডো গই দুঁরি দুঁরি। আঁর নবী তো গাছতলে বই লইয়ে। আবু বকর, ইবা কি? হাজা বশর না হাজা মালাইকা? ইবা ফেরেশতা না মানুষ না অইন্য কিছু? আঁরে এক্কানা ফরিচয় দঅ না। এই রাস্তা দি লাখ কুটি মানুষ আঁডে, কিন্তু ইবার ঢুইক্কা হনো মানুষ আঁই চোগত? অনে হন, অনে হন, অনে হন, বাজান, অনে হন। আঁর নবীয়ে হদ্দে, ইন্নী রাসূলুল্লাহ। আঁই আল্লাহর নবী। ও রসুল, আঁই অনর আতত এহন কলমা ফরি ফেলাইতাম। ন ফরির দে কিল্লাই হইত্তারো নি? আঁর স্বামী উগ্গুয়া গেইয়ে দে ফাআরত। কারণ আঁই কলমা ফইল্লে আঁর স্বামীয়ে ন ফইল্লে একজন বিয়াস্তি, একজন দোজকি। ঠিক অইতো ন। আঁরা দুনুজনে অনর জবানত্তুন কলমা ফরি আইস্যুম মদিনা যাইয়েরে। আঁর নবী হদ্দে, যা, ছঅল ইবা তোরে উফহার দিলাম। হে মরা ছঅল ইবা, আঁর নবী তিরে উফহার দিল, যা। হদ্দে ইবা এক সমত হামত আইবো দে, মিনিটে মিনিটে আঁই রসুলর হতা স্মরণ গরিবি। আঁর নবী যেত্তে মদিনাত গেইয়ে গই, এ মরুভূমি জাতুস সবার বলতে লাট ফরি গেইয়ে গই। বেরাম আইয়েরে সমস্ত ছঅল বেয়াগ্গুন মরি গেইয়ে গই, উট মরি গেইয়ে গই, থাই গেল দে ছঅল। একদিন ন, দুই দিন ন, 12 বছর। ফানির অভাবে মানুষ হাঁ হাঁ গরের। জাগা ইয়ানত এই উগ্গুয়া দুয়া ন, 7000 মানুষরে এই মরুভূমি এলাকাত এই ছঅলর দুধ হাবাই হাবাই আতেকায়ে জান বাঁচাইয়ে। এ ছঅল ইবার দুধ যে একবার হাইয়ে, 7-8 দিন বলে ইবার তার ফানির তিরান ন ধরে। হে আঁর রসুলে ফসল দি গেল দে। হে মরা ইবা, বেয়াগ মরি যাবে গই, ইবা থাই গিয়ে। এত রহমতর নবী আঁরার নসিবত অই গেল। আঁর নবী দুনিয়াত্তুন যার গই দে ফরান দি ফেলি। আবু বকর সিদ্দিক, আঁই যেত্তে যাইয়ুম গই, ইক্কা সারা জিন্দেগি আঁই রসুলুল্লাহ হাডাই ফেলালি তুঁই আবু বকর। আঁই তো দুনিয়াত্তুন এহন যাইয়ুম গই, এক্কান আঁই তোঁয়ার মাথাত এক্কান আত বুলাই দি। সুবহানাল্লাহ। চেহারাত এক্কানা কি বুলাই দি? আত মুবারক বুলাই দিয়ে। আত মুবারক যেত্তে বুলাই দিয়ে, দেখের দে আবু বকর সিদ্দিক, আঁর রসুল যঅনর বাদদি আবু বকর সিদ্দিকর চেহারাত আঁর রসুলর খুশবু ইয়ান আই গিয়ে। এন আবু বকর সিদ্দিক। দাফন কাফন আঁর নবীর শেষ অই গিয়ে। আবু বকর সিদ্দিকে বলে ন হাঁদের। হতক্ষণ বাদে হযরত আলীরে হদ্দে, আঁই আবু বকর সিদ্দিক যেদিন মরি যাইয়ুম গই, দুনিয়াত্তুন যাইয়ুম গই, তুঁই আলী আঁরে গোসল দিবা। কারণ তোঁয়ার আত ইয়ান আঁর রসুলর শরীর মুবারকত বাইজ্জে। আরেক্কানা জোরে হঅ না। গোসল দিবা। জানাজা তুঁই আলীয়ে ফরাইবা। ফরানর বাদদি জান্নাতুল বকির মইধ্যে আঁর কবর ন খুরিগো। আঁই আজিন্দেগি রসুলর কদমত হাডাই দি। আঁর নবী আঁরে হদ্দুর কবুল গরি একবার চা ফরিবো। আঁর লাশ আঁর নবীর ঢাকত নিয়েরে ফেলাইলে আইবে। আঁর নবী যুদি আঁরে ডাকে দে অয়, তইলে আঁই আঁর রসুলর রওজার ঢাকত যাইয়ুম। আর যুদি ন ডাকে দে অয়, 3 দিন বাদে যে কুনু তোঁয়ারাত্তে যে কুনু কবরস্থানত আঁরে দাফন গরি দিয়ো। জানাজা ফরি যেত্তে আবু বকর সিদ্দিকরে আঁর রসুলর ঢাকত লাই দিলো। আল্লাহর মাহবুব নবীর রওজা মুবারকত্তুন ডাক দিয়ে, ও হযরত আলী, চাই লইয়স দে না, ইবা আজিন্দেগি আঁই রসুলুল্লাহ ফরান দি ফেলাইয়ি দে ন না। আঁই যেদিন দুনিয়াত্তুন আই গেই, আল্লায় আঁরে ফুছার লদ্দে, ও রসুল, ইসলামের বাগান্নান যাদ্দি শুরু অইয়্যে, আবু বকর ইবা হডে? অনে যাই গেলেন, তহন আঁর নবী হদ্দে, ইবারে ইসলামর বাগান ইয়ান সৌদি ইবার লাই দি আইস্যি। তো অনে রসুল আঁই আল্লাহর হাছে আই যঅ না। ও বারি তাআলা, আঁই যাইতাম ন। যতক্ষণ আঁর বন্ধু ইবা ঢাগত ন আইবো, এতক্ষণ অনে খোদার লয় সাক্ষাৎ গইত্তাম ন। আঁর আবু বকর আইলে আঁরা দুনুজন বুগত বাঁধি, লাকিয়া রাব্বাহু, তুঁই খোদার লয় সাক্ষাৎ গরিগো। আবু বকর সিদ্দিক লাশ ইবা যেত্তে আঁর রসুলর নুরানি রওজা মোবারকত লাইলো, আল্লাহর মাহবুব নবী হযরত আলীরে ডাক দিলা, আলী রে, ভয় লইয়স দে না, ইবা আঁর হত্তর বন্ধু, যার অপেক্ষায় আঁই রসুল এতদিন অপেক্ষিত। উদখুলুল হাবিবা ইলাল হাবিব। আঁর বন্ধু আরে আঁর ডাইন ঢাকদি গলাই দেছো না, আঁই রসুল বুগত বাজাই এক্কানা আল্লাহর হাছে যাইয়েরে সাক্ষাৎ গরি। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক। ভাই অল, মুরব্বি অল, দোয়া গরিবো। দোয়া গরিবো, নাই জাহাঙ্গীর হুজুররে। অনরা দোয়া ন গইল্লে অনরারে মদিনার বাতাস গলাইত ফাইত্তাম ন। আঁর রসুলে বয়ান দেদ্দে, উগ্গুয়া বক্তা, উগ্গুয়া ওয়াজি হুজুর যুদি জান্নাতি অয়, ইবা লক্ষ লক্ষ মানুষরে বিয়াস্তি গরি ফেলাইত ফারিবো মদিনার বাতাস গলাই গলাই। অলি অলর বাতাস গলাই গলাই। ঠিক ন না? ইয়াল্লাই আঁরা অনরার ইমান গরম গরনর কারখানা। আঁরার লাই দোয়া গরা ফরিবো না? জোরে হঅ না। এত মহব্বত মাইনষে কিল্লাই গরের? ভাষায় বুঝাইত ন ফারি। নিশ্চয় হনো মিক্কে দোয়া লাইগ্যে। আঁর গাউসে ভান্ডারির লাইগ্যে, নইলে হনো মিক্কে দোয়া ন লাগিলে হাম ইয়ান অইতো ন। আঁই একদিন হুজুর মাদ্রাসাত ফরির, আঁরার ছোড হালে বাপ মরি গেইয়ে ভাই। ছোড হালে বাপ মারা গেইয়ে। আল্লাহর হাছে ফরিয়াদ গরির, আল্লাহ, আঁর মাতারা বেশি হষ্ট গরি আঁরার লাই। সাত-আষ্ট তালি বেলাউজ জোড়া দি দি ফিনতো আঁর মা। আঁর মাতারা বেশি ফরহেজগার বা। তাহাজ্জুদর নামাজ ফইজ্জন্ত বাদ নাই। আইজকাইল্লা বেডিয়াইন হামে উনত আছে না? হত ফরহেজগার। আঁর মাতারা সাত-আষ্ট তালি হতা হঅর দে, আঁই হইদে, মা, দুয়া তালি দিয়া ফরে না। হদ্দে ফুত, মা ফাতেমা, আঁর বাফে হইদে, আঁর নানা বড় মৌলভী সাব। ইবা হিন্দুস্তানত 17 বছর লেখাপড়া গরি আইস্যে দে দাস্তান বাঁধি। হদ্দে ফুত, তোর মা, তোর নানা হইদে, মা ফাতেমা বলে 14 তালি শরীলত হঅর সিলাই সিলাইয়েরে ফিন্দে। মা ফাতেমার সুন্নত আদায় গরি দে। আহা, সুবহানাল্লাহ। আঁই হইদে এত মিন্নত যে মায়ে গইল্লো, আঁই হইদে একদিন ফইসা হরি জমাইত ফাইল্লে, আঁই মদিনা শরীফ গেলে আঁই একালা যাইতাম না, আঁর মারে উদ্দা লই যাইয়ুম। কেনে কেনে টিঁয়া জমাইয়েরে অবাইদার অইয়্যে, আঁই আঁর মারে লইয়েরে মদিনা শরীফ গেইয়ি গই। মদিনা শরীফ যেত্তে গেলাম, আঁর মারে হইদে, আঁর মাতারা তো বুড়া অই গেইয়ে, আঁডি টাডি ন ফারে, শরীর অলে ইন্না জানে লেখাপড়া নাই। ফুয়াগুন মাতর দে হন। হুইল চেয়ারত আঁর মারে বুয়াই ঠেলি ঠেলি রসুলর রওজার ফিছদি লই গেইয়্যে। আঁর নবীর রওজার, আঁডি ন ফারে। হাইল্লাগা ছাড়ি দিলে আঁরা ইজার গইজ্জে। বড় মুসিবত অইয়্যে। একবার কিচ্ছু ন জানে দে। রওজার ফিছদি লই যাই আঁর মারে হইদে, "ও মা, ইবা কি হইত ফারন নি? আল্লাহ পাকে এত বড় কুল কায়নাত যে নবীর উসিলা বানাইয়্যে, নবী ইবারে।" আঁই আঁর মারে দেখাই দি, ইবা রসুলর রওজা। ও মা, মা বাফর দোয়া বলে আল্লাহ ছিডাগুলির মতো কবুল গরে। আঁর নবী হইদে, আনা মদিনাতুল ইলমি, আঁই রসুল এলমর শহর। ও মা, তুঁই এক্কানা আঁর রসুলত্তুন আঁরে এক্কানা দোয়া গরাই দো, আঁই যেন উগ্গুয়া হুজুর অইত ফারি মতো। তে আঁর মা হদ্দে, ফুত, তুই কেন আঁরে এত রসুলর রওজাত লই আলি? আঁই মা হিসাবে তোঁয়ারে দোয়া গরির। আঁর মা হদ্দে আঁরে উনাই উনাই, ও রসুল, আঁর ফুয়া যেত্তে আঁরে এইল্লা গরি মহব্বত গরের, ও রসুল, আঁর ফুয়ারে শুধু হুজুর বানাবি দে ন, আঁই মায়ে দোয়া গরি, আঁর ফুয়ারে উগ্গুয়া আল্লাহর অলি বানাবি। আঁই মনে গরি দে দিন আল্লাহর আরশ আজিমত লাগি গই। এই হজত্তুন আইস্যি ফইজ্জন্ত আর হনো মিক্কে কদম লাইন ন ফারি দে, মাইনষে আঁরে দুঁরার দে। এত মহব্বত যে গরের, এক্কানও দয়া নাই। অল্প বয়সত আইজো, বয়স অই না, আঁরার ফাঁচকান প্রতিষ্ঠান মাদ্রাসার মালিক অই। ইয়ে চন্দনাইশত যিয়ান গরির, ইয়ান 2 কোটি টিঁয়ার জাগা একজনে দি ফেলাইয়্যে দে। আঁর নামে রেজিস্ট্রি গরি এক্কেবারে। 2 কোটি টিঁয়ার জাগা আঁর নামে রেজিস্ট্রি গরি দি ফেলাইয়্যে দে। ইবা ফঅল অই গেইয়্যে মানুষ ইবা। হদ্দে জাহাঙ্গীর হুজুর ছাড়া আঁই কিচ্ছু ন বুঝি, ইবারে দি ফেলাই দে। ওই আঁর মার দোয়া ইয়ান। এই বেদিয়ে দি গত ফরশুর আগর দিন আর উগ্গুয়া মানুষ রেজিস্ট্রি গরিয়েরে জাগা আর 4 ঘন্টা দিয়ে উনো রেজিস্ট্রি লই। আরে আল্লাহ কই দি। এই মহব্বত, ওই দোয়া লাগি গই দি। তাঁর জীবনর এক্কান বড় স্বপ্ন আছিল। আঁই হই দে, আল্লাহ, আঁই যদি হনোদিন হুজুর অইত ফারি, মানুষ মরি যাইবো গই, হদে কিচ্ছু ন থাকে, হদে জীবনর এক্কান জিনিস থাই যাইবো গই। আঁর রসুলে জবানে হইয়ে, আল মসজিদু বাইতুল্লাহ, মসজিদ আল্লাহর ঘর, আল মাদ্রাসাতু বাইতি, মাদ্রাসা আঁই নবীর ঘর। হদে আঁই নবীর ঘরর লই যারা বাজি যায় গই, আঁই রসুলও তারার লই বাজি যাই গই। ইয়াল্লা আঁর নবীর জবানে হইয়ে দে, হদে এগ্গো মাদ্রাসার ফোয়া, উগ্গো রসুলর বাগানত ফোয়া আঁডে দে, হদে এব্বেরে কিচ্ছু ন জানে দে নবীর বাগানত ফরে দে উগ্গো ফোয়া যদি এক্কান কবরস্থানর ঢাকদি আঁডি যায়, 40 দিনর কবর আজাব মাফ অই যায়। আঁর জীবনর বড় স্বপ্ন আঁই নবীর বাগান গরন। তই ইয়াল্লাই দোয়া ইয়ান হইদ্দে ভাই লাগি গই, এন চিন্তা গরি দে। রসুলর উগ্গো জলিলুল কদর সাহাবী আছিল, আঁর নবীরে বেশি মহব্বত গইত্তো। ইবা সিরিয়াত ব্যবসা গইত্তো। টিঁয়া হনো বেশ ন আছিল, তোরা টিঁয়া আছিল, উন্দি সিরিয়াত্তুন মাল আনি মদিনাত বেইচতো। ইবা একদিন সিরিয়া গেইয়ে দে, এডে মার্কেটত দে হদুয়া বাত্তি জ্বলের। কি জ্বলের? বাত্তি জ্বলের দে। ইবা হদে, আরে, এইল্লা সুন্দর বাত্তি তো মদিনা শরীফত নাই। এই বাত্তিগুন লই যাই যদি আঁর নবী এক্কান মসজিদে নববী গরিগে, মাদ্রাসা যিন্দি এলম ফরায়, ইন্দি নিয়েরে যদি লাগাই দি, আঁর নবী খুশি অই গেলে গোডা আল্লাহর জগৎ খুশি অই যাইবো। আঁই ইবা ব্যবসাল্লা টিঁয়া লই গেইয়ে দে ভাই, এগুন দি কিনি ফেলাইল দে কি? বাত্তি হদুয়া কিনি, উডর বোঝাই গরি মদিনাত লই আইস্যে, আঁর নবীরে খুশি গরিবাল্লাই। আনিয়েরে রসুলে মাদ্রাসা গরিগে দে, এডে নিয়েরে লাগাইল, মসজিদে নববীত লাগাই দিল, মসজিদে নববীত লাগাইন্যা আঁর রসুলর ঘর আছিল, আঁর নবী লাতিয়া হত্তুন আইস্যে? কিরে? এই বাত্তি এগুন হত্তুন আইল? এইল্লা বাত্তি তো মদিনাত। এগুন হনে লাগাইয়ে? সাহাবী, আরো হদুয়া সাহাবী থিয়াই লইয়ে। ও রসুল, এই মানুষ ইবাই লাগাইয়ে দে, সিরিয়াত গেইয়ে নি, কুম যা আছে উন্দি বাত্তি কিনি ফেলাইয়ে দে, অনর রসুলর বলে মন মোবারক খুশি গরি ফেলাইয়ে। একে, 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 একে। আঁর নবী হদে কে, আঁই রসুলর সিনাত বাস। আঁই রসুলর সিনাত বাস, আনা রব্বি ইজ্জতি। আঁই রসুল আল্লাহর ইজ্জতর কসম গরি হই দে, তুই কেন আঁর ঘরর এইল্লা ফঅর গল্লি? আঁত্তু যদি আর উগ্গো মাইয়া থাইকতো, এই মুহূর্তত আঁই রসুল মসজিদে নববীত বোয়াইয়েরে, তোঁয়ারে আক্ত ফরাইয়েরে দি ফেলাইতাম। আঁত্তু যদি আর উগ্গো মাইয়া থাইকতো, তুই কেন আঁর ঘরর এইল্লা ফঅর গইল্লে? আঁর নবী হদে মাইয়া তো আর নাই, হদে তুঁই যেদিন মারা যাইবা, আঁর নবী হদে মুবাশশিরিন, তোঁয়ারে আঁই সুসংবাদ দির। আঁর ঘররে যেভাবে রসুলর বাগানরে ফঅর গরিগোস, কিয়ামত ফইজ্জন্ত তোঁয়ার কবর ইবা এইল্লা ফঅর থাইবো। ইয়াখরুজু ফি কুবুরিহিম, যেদিন কবর ফাডি উডিবি কিয়ামতর দিন, এদিন এব্বেরে সরাসরি আঁই রসুলর বুগত আই বাজিবো গই, শুধু বাজিবো দে ন, আঁই রসুল যে জান্নাতুল ফেরদৌসত থাইক্কুম, এই জান্নাত ইয়ানত আঁই রসুলে তোঁয়ারে লাইক্কুম। চঅ, রসুলর বাগানরে এক্কানা গরি মহব্বত গরিগে দে, জিন্দেগি ফরিষ্কার অই গিয়ে। ইয়াল্লাই আঁইও এতদিন দুঁরিদ্দে শুধু মাদ্রাসা লই। আঁই হইদ্দে আঁর মাদ্রাসা কামিয়াবি অইবো, একদিন মরি গেলে আঁরার নামে জিকির অইলে গরিবো। আওলাদে রসুল তৈয়ব শাহ হুজুর এক্কান হতা হইয়ে, হদে میں نظر میں دیکھتا ہے، جامعہ کی برانڈہ میں پیارا رسول پاچارا کرتا ہے۔ ইন তৈয়ব শাহ হুজুরে হদ্দে, আঁই নিজর চোগে দেইক্কি দে, আওলাদে রসুলে হদ্দে, হদে আঁই দেইক্কি দে, আঁর জামিয়া মাদ্রাসাত আঁর নবী আঁডেদ্দে। ইয়াল্লাই জামিয়া মাদ্রাসাত রসুলর খুশবু বাইজ্জে। ইয়া মাদ্রাসা গরির, আল্লাহর রহমত কলম টলম উইট্টে। এহন আঁরাত্তু তো ভাই ফইসা কড়ি নাই, আঁরাত্তু সৌদি আরবর টিঁয়া ন পাই। আঁত্তে এদিনও 2 লাখ টিঁয়া দিয়া হইদে তুলি ফেলা, তুলি ফেলা যা ফারে। ওদিনও সব গরিগি। ইয়া ছাদ দিতে লাগদ্দে 12-14 লাখ টিঁয়া। মিস্তিরি হদ্দে, হুজুর, এদুয়া টিঁয়া হডে ফাবি? আঁই হইদে আঁইও হডে ফাইয়ুম। আঁত্তে এক্কান গাড়ি আছে। আঁই হইদে ইয়ান অইলে বেচিয়েরে আঁই আঁর রসুলর বাগান ইয়ান জারি গরি দিয়ুম। একদিন মরি গেলে জিকির গরিবো আঁরার নামে। তো ভাই অল, মুরুব্বি অল, আঁরাত্তু তার সম্পত্তি নাই, আঁরাত্তু হনো ধন দৌলত অলা ন। এক্কানা দোয়া গরা ফরিবো, 500 বস্তার উঅরে সিমেন্ট লাগের, এবং 8-10 টন লোয়া লাগের। এক্কানা অনরা হত মানুষ দয়াবান মানুষ আছো, আঁত্তে আবার এগুনর উব্বাস নাই। এক্কানা কেয়াত্তু যদি উগ্গো সিমেন্টর ফইসা, 500 বস্তা সিমেন্ট লাগের, উগ্গো সিমেন্টর বস্তার ফইসা যদি কেউ দো, 100 টিঁয়া দি, মাদ্রাসার কমিটির মানুষ অল আছে। এক্কানা কেয়াত্তু যদি, আঁই হইদে তোরারে বানাই দিয়ুম, এক সময় মাদ্রাসা অই যাইবো গই। হত মানুষ এডে দয়াবান আছো। 50-100 টিঁয়া দিয়ে অইলেও, উগ্গো সিমেন্টর বস্তা দিয়ে অইলেও, এক্কানা তারারে খুশি গরি দো। আল্লায় এ ওয়াজরেও কবুল গরিবো, অনরারেও আল্লায় কবুল গরি ফেলিবো। আঁর নবী হদ্দে কিয়াত্তে কিডনির সমস্যা অইয়ে, প্যারালাইসিসর সমস্যা অইয়ে, স্ট্রোক অইবার সম্ভাবনা আছে। আঁর নবী হদ্দে الصدقة ترد البلاء, কিছু জিনিস মাদ্রাসাত দান গরো, হদ্দে বড় মুসিবতত্তুন আঁই নবীর উছিলায় বাঁচি যাইবো। ইয়াল্লা, কিয়াত্তু যদি ভালা লাগে দে অয়, 50 টিঁয়া, 100 টিঁয়া, উগ্গো সিমেন্টর বস্তা দিয়ে অইলেও, এক্কানা শরিক শামিল অ তারারে। তারা মন্নান খুশি অইবো, মাদ্রাসার যেতে কমিটিত আছে। আঁই হইদে চিন্তা ন গরিস, যে কুনু উছিলা দি আঁর রসুলর ছাদ ইয়ান দি ফেলাইলে, আঁই মাদ্রাসার ফরান জারি গরি দিতে ফারিবো। আল্লাহ বেয়াগ্গুনরে কবুল গরক। আঁর রসুলর খুশবু দি আল্লাহ আঁরা প্রত্যেকর জীবনান আলোকিত গরি দক। আমিন কঅ না বা। সরকারে রসুলর, ও আল্লাহ, যেদ্দুর মহব্বতর তরোয়া দিয়ে, আল্লাহর রসুলর খুশবু দি, আজি আঁর মওলা হুজুরে যে মানুষরে সাহায্য গরন শিখাইয়ে, ইয়ানর আরেক্কান দলিল ফাইলাম দে, আজি এই রসুলর বাগানর মা অবস্থা ইয়ান, আল্লাহ বেয়াগ্গুনরে কবুল গরক, আমিন। আল্লাহ পেয়ারা নবীর খুশবু, আঁর রসুলর সদকাউন আল্লাহ আঁরা বেয়াগ্গুনরে নসিব গরক, আমিন। ও রসুল, কিয়ামতর দিনে রসুলর বাগান্নান দেখাই, একলা বিয়াস্তত যঅনর দরকার নাই। এ আশেক বেয়াগ্গুনরে লইয়েরে আঁর নবীরে সালাম দি দি আল্লাহর জান্নাতত ঢুকিবার তৌফিক দান গরক, আমিন। আল্লাহ, হত বেরাইম্মা আছে, হত অশান্তিওয়ালা মানুষ আছে, হত সংসারর ঝামেলা আছে, হতজন হজ্জর মইধ্যে ভুগের, হতজনে বেরামর মুবের। আল্লাহ, হতজন পরিবার পরিজন লই দুঃখত আছে, হতজনর ভাই অল বিদেশর জমিনত আছে। আল্লাহ, যার যে দুয়ার সমস্যা আছে, আঁর নবীর উসিলা, রসুলর বাগানর উসিলা অতি সত্বর সমাধান দান গরো, আমিন। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ صل علی رسولنا محمد، صل علی حبیبنا، صل علی یا نبی۔ وسلام عليك يا حبيب الله، طلع البدر علينا وجب الشكر علينا ما دعا لله داعي. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. غریبوں کا تصور نہ خیال طورِ سینا، میرے آرزو محمد، میرے جستجو مدینہ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ سید اعظم محمد، قبلۂ عالم محمد، نوح کے ہمدم محمد، صلوات اللہ علیک۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ سلام سرکار غوث منجھبھنڈاری، یا غوث سلام علیک، یا مرشد سلام علیک، یا مولا سلام علیک، صلوات اللہ علیک۔ سیدی یا رسول اللہ، یا حبیب اللہ، الصلاۃ والسلام علیک مرشدی، مولا منجھبھنڈاری شیر علاقہ۔ تجھے شان بے نشاں ہے، تمہارے سرمدی ہے، مولا تجھے دیکھنا عبادت، تیرے یاد بندگی ہے۔ یا رسول سلام علیک، یا مرشد سلام۔ نہیں، قلبوں میں روشنی نہیں، تیرے قسم تیرے بغیر زندگی زندگی نہیں آقا، تجھے اختیار آغوش مجھے بار جلائے، تیرے دست غوثیت میں میرے موت زندگی ہے یا غوث السلام علیک یا مرشد سلام علیک یا مولا سلام علیک صلوات اللہ علیک۔ مولاي يا ربي صل وسلم دائما أبدا على حبيبك خير خلق كله، بھیجے یا رب میرے درود و سلام، مرکز نبی پر اپنے مدام۔ میرے غلولا بکمالہ کشف الدجیٰ بجمالہ حسنت جمیع خصالہ صلوا علیہ۔ আঁই যেত্তে, আজিয়াত্তুন প্রায় 10 বছর আগে, মওলা হুজুর, মেহেদি বাকের আগে সেমিনার গইত্তো। তে আঁরে লই যাইতো দে শিআর ফরিবার লাই। ইয়ার মইধ্যে উগ্গা মানুষ আছিল, ইতার নাম ইয়া বুলি আছিল। তে হদ্দে, জাহাঙ্গীর হুজুর আইয়্যো, আঁই মাদ্রাসাত ফরি। হদ্দে, আঁর বাজান আইয়্যের, ইন্দি হউগ্গা শিআর ফরা। মেহেদি বাকের আগে সেমিনার গইত্তো বড় বড়। একবারে আওলাদে অলি অলর রুহানি চেহারা দেইলে মানুষর সোহবত ইন আলাদা অই যায়গই। ঠিক না, না? তো অনরাও আঁর বাজান শাহেনশাহে জিয়াউল-হকের খুশবু লাইবো না? মওলা হুজুরর খুশবু লাইবো না? আঁর ভাই মানিকের চেহারাও। ওই আঁই 10 বছর আগে দেইক্যি দে, মওলা হুজুরর চেহারা ঢুকে তে চেহারা ইন বাই উইট্যে। চেহারা ইন চঅ না। একবারে এই টাইমত এইল্যা চেহারা একবারে হুবহু আছে। অদে অদে চেহারা জ্বলের। ওই আঁর বাজানর নজর ফইরগে দেরি। আবু বকর সিদ্দিকর চেহারাত বলে আঁর নবী আত বুলাই দিল দে, ইয়াল্লাই রসুলর সুরত আই গেইল আবু বকর সিদ্দিকত্তে। তে ইয়াল্লাই আঁর বাজান অলর যারা বাজিবেন, তারাত্তো মদিনার সুরত ইন I যাইবো। সুন্নি আলেম অলরে দেইলেও রসুলর খুশবু ঢুইক্যা লাইবো। من نظر عالما فقد نظرني। আঁর নবী হদ্দে, উগ্গা নায়েবে রসুলর খুশবু লই আঁডিলে, আঁর রসুলর লই বাইজ্জে দে এইল্যা খুশবুওয়ালা আলেম লই আঁডিলে, কদমে কদমে গুনাহ মাফ অইবো দে ন। কিয়ামতর দিন যদি ইবারে জান্নাত দিতে অয়, ইবারে যারা ভালোবাইস্যে, ইবারে আঁত্তে জান্নাত দঅন আঁই খোদার উদ্দি ওয়াজিব অই গেইয়ে। তো ভাই অলে কবরর লাই দোয়া গরিবেন। আর আঁর মাদ্রাসার লাই যদি আর কেউ যদি সাহায্য গইত্তো মনে হঅ, এ আঁর ভাই মানিক আছে, তার লগে যোগাযোগ গরিবেন, মহব্বত গরিবেন। আল্লাহ আঁরা বেয়াগ্গুনরে কবুল গরক, আমিন। আঁর ভাই সালাউদ্দিন তারা এই কমিটির প্রত্যেক ভাই অলরে গোছাইয়েরে যেন এ হক কমিটিগুন যেন পরিচালনা গরিত ফারে মতো তৌফিক দান গরক। আর ভাই অল বেয়াগ্গুন সদস্য যারা আছন, chain of command, একজনরে একজনে মানা ফরিবো। বড় জন ইবা আঁর বড়। দরবারের আল্লাহর অলি অলর বড় দরবার ইন এক্কান অইলদে বড় শব্দ অইলদে আদব। একজনরে একজন বড় ঠারন, ইয়ান অইলদে ইমানদারর বড় লক্ষণ। এ আঁর ভাই তারা সালাউদ্দিন ভাই, মানিক ভাই, উন আঁরার বড়, উন আঁরার সিনিয়র, ইতারা যিয়ান হইবো ইয়ান আঁরাত্তে মানা ফরিবো। ঠিক না, না? আল্লাহ বেয়াগ্গুনরে চলিবার তৌফিক দঅক। আঁরার বাপ, দাদা, দাদি, নানা, নানি, মানুষ যেত্তে মরি যায়গই অলাদ অল, ইতারার সম্পত্তি তুয়াইতো ন আইয়্যে। এক্কান জিনিসর মহতাজ অই যায়, ইয়ান অইলদে দোয়া। তইলে দোয়ার নিয়তে একবার আলহামদু, তিনবার কুলহু আল্লাহ, দরুদ শরীফ ফরো। আউযুবিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহ, আলহামদুলিল্লাহ। قل هو الله أحد، الله الصمد، لم يلد ولم يولد. اللهم صل. اللهم آمين. আর এক্কানা দোয়া গরিবেন জাহাঙ্গীর হুজুর, আল্লাহ যেন কণ্ঠস্বর যেন ঠিক থাকে। ফথে ঘাটে দুশমনত্তুন যেন আঁরারে হেফাজত গরে। দুশমন বাড়ি গিয়ে ভাই। এ সুন্নি জমাতর আলেম উগ্গা ফাডি উডিলে, ইবারে কিভাবে খাই ফেলাইবো, ইতারা চক্রান্ত শুরু গরে। ইয়াল্লা অনরাত্তে আঁরারে দোয়া গরা ফরিবো দে, কারণ অনরারে ইমানদার গরনর, মরা কলব জেঁতা গরনর আঁরা কারখানা। এ মনে গরন আঁরার উগ্গা মওলা হুজুর, ইবা লক্ষ কোটি মানুষরে আতর কবজাত রাইক্যে দে ন? ইবা গেল গই মানি গোডা বেয়াগ্গুন ঠান্ডা অই যাইবো গই। তে ইয়াল্লা হায়াতর লাই দোয়া গরা ফরিবো। আঁরার মওলা হুজুরর লাই হায়াতর লাই কি দোয়া? আল্লাহ দিয়ে তো দিয়ে, কিন্তু আঁর রসুলে হদ্দে اذكروا محاسن, হদ্দে ইমানদার অলে যেত্তে ফীর অলর লাই, মুরিদ অলর লাই, ভক্ত অলর লাই, আলেম অলর লাই যেত্তে আশেক অলে দোয়া গরে, আল্লাহ মোমেন অলর সাক্ষীয়ে ইমানদার এগুনর হায়াতর দরজারে আল্লাহ বাড়াই ফেলায়। দোয়া গরা ফরিবো না? আল্লাহুম্মা আমিন। الحمد لله متقين كريم وعلى آله وأصحابه وذريته وأهل بيته وعترته والناس أجمعين. আল্লাহ, এই মাহফিল কবুল করো। আল্লাহ, আমাদের জীবনের গুনাহ মাফ করো। এই দরুদ সালামের সওয়াব পেয়ারা রসুলর রুহ মুবারকত পৌঁছাই দাও। যুগে যুগে যত নবী রসুল, আলেম ওলামা, পীর বুজুর্গ, ওলি আবদাল, মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, বিশেষত আমিরুল মুমিনিন আবু বকর সিদ্দিক, উমর ইবনে খাত্তাব, ওসমান জিন নুরাইন, মাওলা আলী শেরে খোদা, সাহাবা শুহাদা, পৃথিবীর মুমিন মুমিনাত প্রত্যেকের রুহ মুবারকর মধ্যে পৌঁছাই দিও। খাসসাতান হুজুরে গাউসে সাকালাইন খাজা গরিবে নওয়াজ সাইয়্যিদুল আউলিয়া আব্দুর রহমান শরফি তিরকুতি তৈয়ব শাহ কেবলা কাবা, খাসসাতান গাউসুল আজম মাইজভান্ডারী বাবা গোলামুর রহমান, আলে মাইজভান্ডারী বিশেষত হযরত বাবা শাহীন শাহ দালা বাবা, জিয়াউল হক মাইজভান্ডারী আল্লাহ মাওলা হুজুর প্রত্যেকের রুহ মুবারকর মধ্যে পৌঁছাই দিও। ও মাবুদ, এই কমিটির ভাইয়েরা কত শ্রম দিয়েছেন, মেহনত করেছেন। আল্লাহ, উরের কমিটির পর্যন্ত তাদেরকে যে সহযোগিতা করেছেন, আল্লাহ, প্রত্যেক ভাইদেরকে তুমি কবুল করো। ও রসুল, যারা আমার রসুলের বাগানের জন্য সাহায্য করেছেন, আল্লাহ, কি বলে দোয়ার জন্য দরখাস্ত করেছেন, বিশেষত ভাই মোহাম্মদ লোকমান, ভাই মোহাম্মদ কালু, ভাই মোহাম্মদ মাসুদ, ভাই মোহাম্মদ খোকন, একটা ভাই লোকমান অসুস্থ, আর খোকন ভাই বিদেশত, আরো নাম জানা অজানা। আল্লাহ, মোহাম্মদ রুবেল প্রবাসী হবেন। আল্লাহ, সরকার নবীর উসিলা, আল্লাহ, প্রত্যেক ভাইদেরকে তুমি কবুল করো আল্লাহ। ও রসুল, কত গুনাহ করেছি ভাষা নাই, তুমি যদি দয়া না করো কে করবে আল্লাহ? পেয়ারা রসুলের উসিলা আল্লাহ, আমাদের জীবনের গুনাহ মাফ করো। কত মানুষ পরিবার পরিজন নিয়ে টেনশনে আছে, বউ নিয়ে ছেলে নিয়ে কর্জের মধ্যে ভুগতেছে। আল্লাহ, বিদেশের জমিনে অনেক ভাই টেনশনে আছে, যার যেটা সমস্যা আছে, আমার রসুলে পাকের উসিলা প্রত্যেক সমস্যারে সমাধান দান করো। ও মাবুদ, গাউসে পাকের উসিলা, গাউসে ভান্ডারীর উসিলা, বাবা শাহীন শাহ জিয়াউল হকের উসিলা, আল্লাহ, আমার রসুলের যে বাগান করতেছি, মাদ্রাসা দুনিয়া বাঁচা করতে পারি মতো, আল্লাহ, গায়েবের থেকে মদত করো তাড়াতাড়ি, রসুলের বাগানটা আল্লাহ তাড়াতাড়ি করতে পারি মতো তৌফিক দান করো আল্লাহ। আল্লাহ, এমন কতগুলো আল্লাহর বান্দা সৃষ্টি করে দাও, যেগুলোর উসিলায় রসুলের বাগানটা করে ফেলতে পারবো। আল্লাহ, যারা সহযোগিতা করেছেন, আমি জাহাঙ্গীর হুজুরকেও তুমি কবুল করো, এলমে হেলমে বরকত দিও, কোরআন হাদিসের রুহানি জ্ঞান দান করো। আল্লাহ, রসুল মদিনার খুশবু দিয়ে আমাদের জীবনকে তুমি আলোকিত করে দিও। আল্লাহ, আমি গুনাহগারকে আল্লাহ এলমে হেলমে বরকত দাও, জানমালকে তুমি হেফাজত করো আল্লাহ। ও রসুল, এমন এমন এলম আমাকে দান করো যেগুলো নিজে হেদায়েত করে ভাইদেরকে মদিনার রাস্তা, এবাদতের রাস্তা, খোদার খুশবুর রাস্তা ধরাইতে পারি মতো তৌফিক দান করো। মক্কা মদিনা যারা দেখেছে তাদের জীবনের গুনাহ মাফ হয়ে গেছে। একবার জিয়ারতে সোনার মদিনা আমাদের প্রত্যেককে নসিব করো। মদিনার পর্দা তুলে রহমতুন নবীকে আমাদেরকে দেখাইও। ও মাবুদ, চতুর্দিকে আমাদের মা বোনেরাও হাত তুলেছে। আল্লাহ, প্রত্যেক মা বোনদেরকে কবুল করো, তাদেরকে বিভিন্ন রকম বিমারির থেকে শেফা করো, পাঞ্জাগানা নামাজি করে দিও। জীবনে হবে কি তোমার দিদার? জীবনে হবে কি তোমার দিদার? এই আশায় রয়েছি আমরা গুনাহগার। আল্লাহ, আমাদের গুনাহ মাফ করো। গুনার গাঁটি মাথায় লইয়া কাঁদতেছি, মাফ করে দাও গো আল্লাহ রহমতি। আল্লাহ, আমাদের গুনাহ মাফ করো, আল্লাহ, আমাদের গুনাহ মাফ করো। ای سبز گنبد و ای سبز گنبد منظور دعا، جب وقت نزاع دیدار۔ আল্লাহ, আমাদের গুনাহ মাফ করো, আল্লাহ, আমাদের গুনাহ মাফ করো। আমাদের কলবের মধ্যে রসুলের খুশবু ঢুকাই দাও। পাঁচ ওয়াক্ত নামাজি করো। যারা দোয়ার জন্য দরখাস্ত করেছেন তাদেরকে কবুল করো। আল্লাহ, আমার মাদ্রাসাকে কবুল করো। তাড়াতাড়ি মাদ্রাসাটার জগৎ বাঁচা করতে পারে মতো তৌফিক দান করো। میں قبریان زیر قبر جب تنہا، روشن میری تربت کو، روشن میری تربت کو منظور دعا کرنا جب وقت نزاں آئے۔ মউতর বিছানায় রহমতুন নবীকে আমাদের পাশে রেখে প্রত্যেকের মুখে জারি করে দিও কালমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সালাম আলাইকুম।